화창한 봄날씨에 자꾸만 하늘을 올려다보게 되는 하루였는데요. 고온다습한 공기에 볕도 강해서 오늘 제주시 외도동의 낮 최고기온이 26.4도까지 올랐습니다. 주말인 내일은 다시 날씨가 변덕을 부르겠는데요. 기압골의 영향으로 내일 새벽에 5mm 안팎의 비가 조금 내리겠고요. 내일 오후에도 빗방울이 떨어지는 곳이 있겠습니다. 일요일에는 다시 맑은 하늘이 드러나겠고 자외선도 무척 강하겠습니다. 토요일과 일요일 하늘 표정은 다르지만 주말 내내 포근하겠습니다. 내일은 종일 흐린 날씨를 보이겠는데요. 미세먼지 농도는 좋음 수준을 보이면서 공기질은 깨끗하겠습니다. 내일 아침 최저기온 보시면 북부지역 16도, 동부지역 15도, 남부지역 17도를 보이겠는데요. 따뜻한 남풍이 유입되면서 오늘 아침보다 5도가량 높게 시작하겠습니다. 내일 낮 최고기온은 북부지역 21도까지 오르겠고요. 남부와 동부지역 20도가 예상됩니다. 바다의 물결은 제주도 전 해상에서 낮게 일겠는데요. 고온다습한 공기가 바다 위를 지나면서 바다 안개가 끼는 곳이 있겠습니다. 주말 동안 해상 안전사고에 유의하시기 바랍니다. 다음 주에는 비 소식이 작겠는데요. 월요일과 화요일, 금요일에 비가 내릴 것으로 예상됩니다. 오늘은 환경오염의 심각성을 알리기 위해서 만들어진 지구의 날인데요. 기후변화로 인해 이상기상현상들이 나타나고 있죠. 지구의 날을 맞아 일회용품 사용 줄이기와 분리배출부터 실천하면서 지구와 환경을 생각하는 주말 보내시기 바랍니다. 날씨였습니다. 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 다음 영상에서 만나요